안 빠져요, 안 빠져. 오늘은 식단을 조금 더 열심히 해야겠어요. 꾸꾸. 헬라벨터 헬스장 가서 운동하기, 어깨랑 팔 운동하고 유산소 40분 해줬어요. 너무너무 배고파. 집 와서 샐러드랑 한 것 같지만 타지 않는 계란말이랑 김치 콩나물 꼭 먹었어요. 근데 떡이 좀 들어간. 너무 졸려서 오트라떼 원샷 했는데도 졸려서 스벅 가서 뜨아 마셨어요. 이제 좀 정신이 차려지네. 편의점에서 신기한 친구 발견. 단백질이 5g 들었대요. 맛은 포카리 스웨트인데 끝맛이 약간 텁텁? 근데 맛있어요. 강지랑 밤 산책하고 하루 마무리.